와, 이거 하나로 다 해결된다고. 매일 아침에 시간 확인하는 거 귀찮아서 힘든 사람들, 그리고 여러 기능 필요한 사람들한테 딱이야. 이 LED 디지털 프로젝션 알람 시계는 대형 LED 화면에 투사 기능까지 있어서 시간이나 정보 같은 거 어떤 상황에서도 쉽게 볼 수 있어. 게다가 FM 라디오랑 USB 기능도 있어서 음악 듣고 충전도 동시에 할 수 있지. 사람들이 가성비 최고라고 엄청 칭찬해. 투사 기능이 좀 아쉽긴 하다는데 다른 부분들은 정말 만족스럽대. 모든 걸 하나의 시계로 누릴 수 있다니. 빨리 만나봐.